이중섬 문화거리 작가의 산책길 다음 작품을 만나는 이곳에도 동화 속에서나 나올 법한 재미있는 야외공원이 사람들을 반깁니다. 이곳에 있는 작품번호 37, 제주 빛 길입니다. 제주를 상징하는 바람과 말, 제주의 물을 모티브로 한 디지털 연못 백록담. 인조나무로 실내 공간에 인공의 숲을 설치하고 그 사이를 헤엄치는 LED의 물고기를 표현한 숲까지. 4개의 작품을 만날 수 있습니다. 멋진 예술작품도 감상하고 사랑하는 연인, 가족, 친구들과 이야기도 나누며 행복을 만들어가는 곳. 이곳이 말 그대로 유토피아가 아닐까요? 다음은 길 건너편의 커뮤니티 센터로 고고!